ఫస్ట్ టైం ఎందుకు ఫుల్ డ్రెస్ అందరూ వేసుకున్నా కానీ నేను వేసుకున్నా, లేకపోతే నాకు ఓపిక లేదు. చాలా మంది వేసుకున్నారు. షార్టే ఎక్కువ. ఏంటి ఫుల్? అదే ఆలు మళ్ళీ వేరేగా చేస్తున్నావా? ఆలు ఫ్రై చేయమన్నారు. ఎవరు? ఆలు ఫ్రై, రసం, ఎంకూర. కానీ అంత ఆయిల్ వేసారండి ఆలు ఫ్రైకి, ముద్దగా అయిపోతుంది. ఇది నాన్ స్టిక్ కాదు కదా. నాన్ స్టిక్ కాకపోయినా ఆలు ఫ్రైకి అంత నూనె వేస్తే ముద్ద అయిపోతుంది. ఫ్రై ఎప్పుడు ఆయిల్ తక్కువ వేసి అలా ఆరారా ఇచ్చేస్తూ ఉండాలి. నాకు తెలిసి ఫ్రై అంటది ఇట్టది ఏమవుతుందంటే అంత ఆయిల్ వేసారు కదా, ముద్ద అయిపోతుంది ఫ్రై. ఆయిల్ కాదు, అది వాటర్ దిగింది. ఇప్పుడు వాటర్ లో సోక్ చేసేసి అదంత ఆయిల్ కాదు. ఫ్రైకి వాటర్ ఎందుకు వేస్తారు మరి? అన్నా సోక్ చేసేసి వాటర్ ఉంటది కదా, నాని అది దిగింది ఆయిల్. అంతే, ఏదైనా సరే ముద్దే అవుతుంది. ఇప్పుడు అదైతే ఫ్రై అవ్వదు ఫస్ట్ షాట్. ఏమైతే ఓకే వాట్ ఎవర్, మంచిగానే ఉంటది. ఒక్క నిమిషం. తను యాక్చువల్లీ తను ఏది ఎక్స్ప్రెషన్ ఉండదు అన్న కాదు, తనకి బాడీ లాంగ్వేజ్ ఉంటాయి కదా, ఒక్కొక్కరు ఒక్కొక్క బాడీ లాంగ్వేజ్. ఏమంటారు? ఇమిటేట్ చేయడం అంటారు. కాదు, ఇమిటేట్ కాదు, మిమిక్రీ. తెలీదు, చెప్పు. తెలీదు. ఎట్రమ్మా అడిగేది ఒకేసారి అయిపోద్ది. ఇప్పుడు ఇంకొకసారి మళ్ళీ చెప్పాలి. చెప్పి ఏంటి? అదే బాడీ లాంగ్వేజ్. అక్కడ హెల్ప్ కావాలంటే సమయానికి వచ్చారు. ఇప్పుడు అభి ఒకటి చేసి చూపిస్తుంది, అదేంటో మీకు చెప్తుంది. యాక్టింగ్ నువ్వు ఏదో చేస్తున్నావు. ఏం చేస్తుంది చెప్తాడు. ఫస్ట్ ఎక్స్ప్లెయిన్ అందరికి ఈరోజు చెప్తా. చెప్పు. ఇందాక చెప్పిన ఎక్స్ప్లెయిన్ చెప్పాను. ఓకే, నేను వచ్చి కీర్తిని నన్ను ఏదైనా అడగండి ప్లీజ్. మ్యానరిజం చూపిస్తున్నావు కదా, దాని మ్యానరిజం అనరు, 5 అయితే ఉమెనరిజం అంటుంది అంటున్నా. ఎంత కష్టపడ్డాడు, అంతా ఫ్లాప్ చేసి అదే కదా. ఎందుకు మోయింది? తెలుసా? నేహా గారి శారీ చాలా బాగుందని చెప్పారు ఇందాక. మిక్సీ లేకపోయినా చారుగుండ చేశాను. థ్యాంక్ యూ. మినప్పప్పును శనగపప్పు ఉంటే వేడి చేసి దంపించాను విరాల చేత, పౌడర్ అయింది. కొంచెం ధనియాలు, జీలకర్ర మిక్స్ చేసి, అంటే కొంచెం స్పైసీ దీనికి. ఇంకేం చేయాలి? లేకపోతే ఎట్లా చారుగుండా కారం నేను ముందే వేస్తున్నా, వేసినప్పుడు చూసేయండి. హలో సూర్య, చాలు. అది చాలా ఏమంటారు, పచ్చిమిరపకాయలు తీసేయాలి. అప్పుడు చారులో పచ్చిమిరపకాయలు ఏంటండి వేస్తారు కదా? గ్రీన్ ఎండు చారు, ఇది వేరే చారు అంతే. అర్థమైంది, ఎందుకంటే ప్రాసెస్ మీది వేరే ఉన్నట్టుంది. ఎందుకంటే చాలా కోసేస్తారు, బట్ కానీ ఎక్కువ వేస్తున్నారు కదా, దానికన్నా నేను 2-3 ఎక్కువ వేస్తే కొంచెం బెల్లం వేస్తారు. వేరేమో అనుకున్నా. ఇప్పుడు కొంచెం బెల్లం వేస్తారు, టమాటాలు వేస్తారు, ఉల్లిపాయలు అయితే ఏరు. మా ఇంట్లో ఉల్లిపాయ వేసి తీపి వస్తుంది, అందరికీ తెలుసు. ఉల్లి ఎందులో వేసినా తీపి ఎక్కువ వస్తుంది. అందుకే ఉల్లి బాగా ఫస్ట్ ఫ్రై చేస్తారు, ఎందుకంటే వేరే వాటితో వేగదు కాబట్టి, కసకసం అంటుంది కాబట్టి. బెల్లం వేస్తారు, మళ్ళీ చింతపండు వాటర్ గుజ్జేస్తారు. ఆ చారు తెలుసు. పీసెస్ నార్మల్ ఇది లోపల కూర్చోవాలి. ఉడికేస్తుంది ఏంటి? ఉడుకు